วน เป็นวัดร้างโบราณ สืบสาน 2524 พระมหาราชครูเกษรา ปัญญาปรมาติกาจารย์ จากวัดดับภัยเชียงใหม่สืบสาน เวลาผันผ่าน 131 ปีนานไกล วัดพระบาทอุดมรุ่งเรืองงามตา เจ้าน้อยบุญทาวงศาข้าหลวงปวงเชียงใหม่ ปกครองหัวเมืองฟ้า ทุ่มเทแรงกายแรงใจ ทุกชาติพันธุ์รวมใจ รักสามัคคี เจริญสุข ศรัทธาสาธุชน ญาติโยมท่านพุทธบริษัทตังหลาย วันนี้รายการธรรมะประทีปส่องตาง ก็ได้มาปบปะกับป้อแม่ปี้น้อง ศรัทธาสาธุชนญาติโยมแหมครั้งนึ่ง วันนี้เป๋นวันพุธตี้ 31 เดือนมกราคม พุทธศักราช 2567 ซึ่งตรงกับเดือน 4 เหนือ เดือน 2 ใต้ แรม 6 ค่ำ ญาติโยม วันนี้เป๋นวันเสียประจ๋ำเดือน เดือน 4 ตี้เสีย 2 วัน เสียปุ๊ดกับศุกร์ ญาติโยมก็พึงเว้นจากงานอันเป๋นมังคละเป๋นมงคลตังหลายตังปวง แต่เสียศพเสียซากบ่เป๋นหยัง ก๋านเสียศพเสียซากนั้นก็คือเว้นจากวันเก้ากอง วันเก้ากองนี่เป๋นวันห้ามเสียศพ ต๋ามปกติตี้เฮาถือกั๋นก็คือปฏิทินของวัดธาตุคำเจียงใหม่ วันนี้อากาศท้องถิ่น ต๋อนเจ๊านี่มันบ่หนาว ญาติโยม ตั้งตี๋ 4 ตี๋ 5 นี่บ่หนาว มาหนาวต๋อนขวายแต๊ ขวายออดๆ เมื่อแดดอุ่นออกนี่ก็เย็นเข้ามาแหม เย็นเข้ามา อากาศเย็นถือว่าเป๋นอากาศตี้ดี อากาศตี้ดี อากาศเย็น และก็ข้องต้องระมัดระวังอย่างนึ่งก็คือ บรรยากาศตี้มีควันพิษควันไฟจากก๋านเผาไหม้เบิร์นต่างๆ ตางก๋านบ้านเมืองก็บอกว่า หื้อหยุดเผาขี้เยื่อขี้กง เฮาสูดเข้าไปนี่ทำหื้อปอดของเฮาก็ ในปอดในตับเฮาก็จะไอจะอักเสบ MP .25 ตี้เฮาหายใจ๋เข้าไปเนี่ย มันเป๋นฝุ่นละอองเล็กๆ ตี้ไปอยู่ในปอด ในหัวใจ๋ของเฮาต้องระมัดระวัง อากาศดี อากาศเย็นดี อากาศเย็นดีก็อากาศ แต่ก่อนนี้ โบราณแต่ก่อนถ้าอากาศอย่างอี้เปิ้นจะออกมาหิงแดดอุ่น หิงแดดอุ่นกั๋น ดังไฟหิงแดดอุ่น เปิ้นว่าถ้าจะไปเซาะหาคนเฒ่าก็ไปตี้เมืองฝางเวลาเจ๊า ตึงนั่งหิงแดดอุ่นกั๋นกะงกกะงัก ตี้เตาฟงเตาไฟ เฮาไปตังเจียงใหม่ เขาก็เอาผ้าเฮาไปดม โฮ้ เหม็นกลิ่นควันไฟตึง อันตี้จะมาจากเมืองฝางก้า ญาติโยม บ่เถิงขนาดนั้นเนาะ บ่าเดี่ยวนี้มันบ่เป๋นอย่างอั้นละ แต่ก่อนนี่หนาวแต๊ๆ นะ คนเฮาหนาวแต่ก่อนนี่บ่มีเสื้อ บ่มีผ้า บ่มีเครื่องนุ่งห่ม เอ็นดูสงสารป้อแม่เฮาแต่ก่อน เสื้อผ้าอาภรณ์ก็บ่กุ้มเถิงไหน มีชุดเดียวสองชุด ชุดนั้นก็เอาไปเยียะก๋าน ถ่ายไว้บ้านเหียชุ้น ก็มีลูกหลาย แต่ก่อนมีลูกมีเหลนหลาย เสื้อผ้าอาภรณ์ตี้นอนหมอนมุ้งก็บ่กุ้มเถิงไหน ป้อแม่นี่กว่าจะหลับจะนอนก็ดึกดื่นค่อนคืน นั่งหิงไฟอู้กั๋นอ้อมแอ้มอ้อมแอ้ม มีหมาน้อยเหียตั๋วสองตั๋ว นั่งหิงไฟตวยกั๋น พอได้เวลาอุ่นละบ่ ลูกหลานหลับดีละบ่ ก็ขึ้นไปนอนหลับพักผ่อน แล้วก็ตื่นตั้งแต่เจ๊าไปเยียะก๋านเยียะงาน เซาะเงินเซาะทอง บกไฮ่ไถนา แต่ก่อนนี่เปิ้นไปบกนาฮับจ้าง รถแทรกเตอร์ รถไถบ่มีแต่ก่อนนี่นะ โอ้ เอาแรงงานเข้าตุ๊บ สมัยป้ออุ๊ยแม่อุ๊ยเฮานี่ ไปบกนาฮับจ้างเป๋นงานเป๋นงาน วันค่ำอะ ญาติโยมนะ วันค่ำ ได้เงินมาก็บ่เต้าใด เลี้ยงลูก เลี้ยงเมีย เลี้ยงลูก เลี้ยงเต้า และใส่เหล้าเหียน้อย แก้เจ็บแอว เอะ ก่อนนะ มันเป๋นอย่างอั้นน่ะ ญาติโยม วิถีชีวิตของคนสมัยก่อน ต้องเอาพละก๋ำลังไปต่อสู้ เบิกไฮ่ไถนา ใจ๊ก๋ำลังคน ใจ๊ก๋ำลังสัตว์ เป๋นควาย เป๋นวัว ใจ๊รถแทรกเตอร์ รถไถนี่ โอ้ ยังหายากอยู่แต่ก่อน แต่บ่าเดี่ยวนี้ก๋านทำก๋านเกษตร ก๋านเกษตรของคนในยุคปัจจุบัน อย่างตี้หันก๋ายง่ายๆ ก็คือก๋านทำนานี่ ญาติโยมนะ ทำนา หว่านกล้า เสร็จเรียบร้อย นายังบ่ได้ไถ บ่ได้ดองขี้ไถเตื้อ จะผูกวันนั้นวันนี้เหรอวะ ญาติโยม คือรถไถอะ รถไถมันไถแล้วก็พรวน พรวนแล้วก็เต๋า เต๋าแล้วก็เติ๊ก ได้ปลูกละ ได้ปลูก ก๋านทำไร่ทำนาในปัจจุบันต้องใจ๊เงินใจ๊ทอง นี่คือก๋านเกษตร บ้านเฮา ผืนแผ่นดินก๋านเกษตรนี่เฮาอาศัยพื้นที่หากิ๋นทำกิ๋น แต่วานี้อาตมาได้เดินทางไปเตสน์ธรรม เตสน์ธรรมมหาชาติ ตี้วัดบ้านไร่ ตำบลแม่คะ วัดบ้านไร่ ตำบลแม่คะ เตสน์ธรรมแล้วก็ปิ๊กสดออกมา มาตางเส้นทางวัดสวนดอกบัวนาค ตี้จะออกมาทะลุตี้แม่สูน อบต.แม่สูนเนี่ย ในระหว่างตี้ผ่านหนตางสองข้างตางนี่ โมทนากับปี้น้องญาติโยม บ่หื้อพื้นที่มันว่าง ปลูกข้าวโพดหวาน ปลูกข้าวสะโล แล้วก็ปลูกผักกาดผักจีอะหยังเต็มไปหมดนะ อันนี้น้ำดี ตี้ไร่ตี้นาดีก็ปลูกฝังกั๋น แต่ว่าถึงแม้ว่าก๋านเกษตรกรรม ก๋านเกษตรกรของเฮา พืชพัณฑ์ธัญญาหารดีแก่ ราคาบ่ปองมีเต้าใดก็ยังปออยู่ได้อยู่ ญาติโยมนะ ปอได้กิ๋นได้ใจ๊ดำเนินชีวิต ได้ก๊าได้ขาย ได้ทำบุญสุนตาน แล้วก็ตังตี้ ตังม่อนปิ่นก็เช่นเดียวกั๋นนะ ม่อนปิ่นปงน้ำร้อน วันนั้นก็ผ่านไป ไปเตสน์ธรรมตี้วัดธรรมิกวาส ป่าบงป่าไผ่ เปิ้นก็ลงหอมจีนแล้วเน่อ ญาติโยม หอมจีนเนี่ยเขียวไปทั่ว นี่เป๋นสิ่งตี้น่าอนุโมทนา เฮาบ่หื้อพื้นที่มันว่างเปล่า หื้อปลูกหื้อฝังเท่าตี้ทำได้ เพราะอากาศบ้านเฮาเนี่ยอากาศดี อะหยังก็ขึ้นหมด แม้แต่เฮาเอากระเทียม เอาหอมแดงหอมหยังไว้ในฮ่ม ไว้ในครัวเรือนเฮา มันยังงอกขึ้นได้ ญาติโยมนะ มันยังงอกขึ้นได้ อู้เถิงต่างประเทศ ญาติโยม ต่างประเทศ เมื่อเดือนพฤศจิกา ป๋ายเดือนนี้อาตมาไปประเทศยุโรป ไปประเทศยุโรป ประเทศเดนมาร์ก นอร์เวย์ สวิตเซอร์แลนด์ เยอรมัน ฝรั่งเศส สี่ห้าประเทศนี่นะ เปิ้นทำก๋านเกษตรนี่ เปิ้นมีเครื่องทุ่นแรง มีรถแทรกเตอร์ มีรถไถ เจ้าของฟาร์ม เจ้าของนา เจ้าของทำก๋านเกษตรนี่ มีนาเป๋นปันๆ ไร่ ญาติโยมนะ ปันไร่ เปิ้นจะปลูกจะฝังนี่ก็ทำแบบครบวงจร ครบวงจร เรียกว่าบ่ใจ้ทำน้อยนะ ญาติโยม ทำนัก แต่ว่ามันทำได้บ่เมิน เพราะว่าในช่วงของตี้หิมะมันตก หิมะตกนี่มันปะโต้ ญาติโยม มันเต๋มไปหมด ขาวไปหมดนะ เย็นตลอด เจ้นใดหิมะบ่ว่าง ก็มันหิมะบ่มาเตี้ยก็ต้องทำก๋านเกษตรได้ เปิ้นก็ปลูกบวบถั่ว บักฟักแฟงแตงเต้า ฟักแฟงแตงเต้า เปิ้นก็ปลูกฝัง บางตี้เปิ้นเอาออกมาขาย ญาติโยมนะ ออกมาขายเป๋นฟักแฟงแตงเต้าสดๆ นะ ตี้ฮิมไร่ของเปิ้น ฮิมไร่ของเปิ้น ฮิมฟาร์มของเปิ้นน่ะ บ่มีคนเฝ้าเฮ้ย บ่มีคนเฝ้า เปิ้นจะแป๋งตัง เอาบ่าแตง เอาบ่าเต้า เอาฟักแฟง แตงเต้าต่างๆ เอามาตั้งขายเรียงราย แล้วบ่มีคนเฝ้า แล้วก็เปิ้นก็จะแป๋งบล็อก แป๋งบล็อก แป๋งบล็อกใส่สตางค์ ญาติโยม แป๋งบล็อกใส่สตางค์ แป๋งอย่างไอ้ตู้บริจาคนี่นะ แล้วเปิ้นจะติดราคาฟักแฟงแตงเต้าต่างๆ ราคากี่ดอลลาร์ ราคากี่เหรียญ กี่ยูโรอี้นะ คนอยากได้ก็ไปยกกอย มันสดก็เอาสตางค์จ่อมในบล็อก เปิ้นถือว่าไว้เนื้อเจื้อใจ๋ ไว้เนื้อเจื้อใจ๋ซึ่งกั๋นและกั๋น บ่เอาของเปล่า บ่กิ๋นของเปล่า ญาติโยม อันนี้ตี้เมืองนอก ตี้เปิ้นพัฒนาแล้ว ญาติโยมนะ ญาติโยมเปิ้นพัฒนาแล้ว เปิ้นบ่เอาของกั๋น เปิ้นว่าคนตี้ทำก็อยากจะหื้อได้ประโยชน์ คนตี้เอาไปกิ๋นไปใจ๊ก็หื้อได้ประโยชน์ คนตี้ทำก็จะทำต่อไป สืบต่อไป ก็คือจะต้องมีปัจจัย มีเงินมีทอง เปิ้นติดราคาไว้ อย่างฟักทอง ฟักบ่น บ่าแตง อะหยังต่างๆ เนี่ย เปิ้นเถิงบ่าแลงเปิ้นเอามาผ่อ โอ้ ของมันหมดไป ก็ไปไขผ่อสตางค์ ก็ปอดีอะ ญาติโยม ใผบ่เอาฟรีนะ ใผบ่เอาฟรี โต้ ถ้ามาตังบ้านเฮานี่มันก็จะโละเอารถปิกอัพไปใส่อะก็วื้อวื้อวื้อ ญาติโยมนะ แต่เปิ้นบ่เอาของกั๋นเนอะ บ่ของกั๋น อู้เถิงของนี่ญาติโยม ของเปิ้นทุกคนมันมีเจ้าของ มันมีเจ้าของ ของวัดเช่นเดียวกั๋น ของวัดนี่ก็มีเจ้าของ เจ้าของใผก็คือพระสงฆ์ หรือของสงฆ์เนี่ย พระสงฆ์ของสงฆ์ เฮาไปวัดไปวาต้องชำระหนี้สงฆ์ ชำระหนี้สงฆ์มีหยังพ่อง หนี้ไฟฟ้า หนี้สุมาเต๊อะ หนี้ขี้ทรายขี้ตี๋นตี้ไปเหยียบไปย่ำ เอาขี้ตี๋นขี้ทรายออกจากวัดจากวา หรือเอาของสกปรกไปสู่วัดสู่วาอาราม หื้อมันบริสุทธิ์ผุดใจ๋ เวลาออกจากวัดก็ดี เข้าไปวัดก็ดี ไปหาบล็อก ไปหาตู้บริจาค ชำระหนี้สงฆ์ เนี่ย เฮาบ่ได้เป๋นหนี้ของสงฆ์ละ บ่ได้ไปเป๋นเปตวิสัย อยู่วัดวาอารามคุบๆ ขาบๆ นะ ญาติโยม วัดเปิ้นก็มีเมตต๋า เมตต๋าเอาขนมมาสู่ เอาอาหารมาสู่ แล้วก็เอากาแฟมาสู่ ญาติโยม เฮาไปฮับของตี้สู่ ของตี้สงฆ์เอามาสู่นั้น อย่าไปเอานัก อย่าไปเอานัก เอาปอกิ๋นตี้เปิ้นสู่ เอาก็ปอกิ๋นเปิ้นสู่ อย่างเปิ้นเอากาแฟสำเร็จรูปมาสู่เป๋นซองเป๋นซอง บ่ใจ้ว่าไปแล้วก็เอาไปเต็มถุงเสี้ย บ่ใจ้ บ่ถูกนะ เออ ขนมเปิ้นเอามาสู่ เอาไปสี่ห้าอันก็บ่ถูก เอาไปเปื้อคนตังหลังจะได้กิ๋นพร้อมกั๋น นี่คือเป๋นของสงฆ์ เป๋นของวัดวาอาราม นะ เฮาก็ดูแลชำระหนี้สงฆ์ตวยกั๋น เหมือนกับเมืองนอกตี้เปิ้นขายผักไม้ไส้เคือ เต้าแตงอย่างต่างๆ เปิ้นบ่มีคนเฝ้า ถ้าไปนั่งเฝ้าเนี่ยมันเสียเวลา ญาติโยม เปิ้นก็แป๋งบล็อกเป๋นตู้บริจาคบล็อกไว้ติดขะแจเหียนะ ญาติโยม และใผใค่ได้ของนั้นก็ไปผ่อราคาเต้าใดเต้าใด แล้วเอาสตางค์ปัจจัยไปใส่ในบล็อก แล้วก็ยกของเหล่านั้นใส่รถใส่รางไป นี่เปิ้นไว้เนื้อเชื่อใจ๋ เป๋นคนตี้พัฒนาแล้วนะ ญาติโยมนะ เป๋นคนตี้พัฒนาแล้ว อันนี้ฝากไว้ วันนี้ได้มาปะมาปบญาติโยมต้านสาธุชน ก็จะเอาเรื่องนี้มาอู้บ่อยๆ ก็คือโอวาทปปาติโมกข์คาถา ว่าด้วยหลักของพุทธศาสนานะ ญาติโยมนะ หลักของพุทธศาสนา มันมีอุดมการณ์หลักการหลายอย่าง อุดมการณ์ของพุทธศาสนานี่ก็ พระพุทธเจ้าตรัสว่า ขันติปรมังตโปติติขา นิพพานังปรมังวทันติพุทธา นะหิปัปปชิโตปรูปคาตี สมโณโหติปรังวิเททยันโต ความอดทนคือความอดกลั้นเป็นตบะ เป็นธรรมะสำหรับเผาบาปที่ยอดยิ่ง ท่านผู้รู้ทั้งหลายกล่าวสรรเสริญว่าพระนิพพานเป็นธรรมที่ยอดยิ่ง ผู้ยังฆ่าผู้อื่นไม่ชื่อว่าเป็นบรรพชิตเลย ผู้ที่ยังเบียดเบียนผู้อื่นอยู่ไม่ชื่อว่าเป็นสมณะเลยนะ ญาติโยมนะ ก็อธิบายหื้อท่านทั้งหลายได้รับทราบรับฟังว่าความอดทนเนี่ยนะ ความอดทนเนี่ยเป็นธรรมะอันยอดนะ ความอดทนอดกลั้นเป็นตบะ เป็นธรรมะสำหรับเผากิเลสบาปที่ยอดยิ่ง ขอโทษ ความอดทนเนี่ยเป็นยอดของธรรม อดทนเนี่ยทนกลากกำ ต่อทำการทำงาน ทนต่อความลำบาก เจ็บไข้ได้ป่วยเล็กๆ น้อยๆ และสุดท้ายทนต่อความเจ็บใจ๋ เป็นธรรมะยอด ยอดสูงสุด ไปอดทนได้ อดได้เป็นดี อดบ่ได้เป็นขี้นะ เป็นขี้ปากคนอื่นเขา ท่านผู้รู้ทั้งหลายกล่าวว่า กล่าวสรรเสริญว่าพระนิพพานว่าเป็นธรรมที่ยอดยิ่ง ท่านผู้รู้นักปราชญ์สัตบุรุษทั้งหลายว่านิพพานเป็นธรรมที่ยอดยิ่ง นิพพานนี่เป็นความสุขสงบเย็นนะ ญาติโยมนะ เป็นความสุขสงบเย็น เป็นสุดยอดของธรรมะยอดยิ่ง เฮาก็ไปวัดไปวา เวลาหื้อตานรักษาศีลภาวนา เปิ้นก็จะฮ่ำโพธนาว่า นิพพานังปรมังสุขัง ตานะสีลังนิพพานังปรมังสุขัง สีละนิพพานังปรมังสุขัง ภาวนานิพพานังปรมังสุขัง ทานศีลภาวนา ขอให้ได้เป็นปัจจัยเข้าไปสู่นิพพาน นิพพานคือความสงบอะ ญาติโยม สงบเย็นนะ นิพพาน พระพุทธเจ้านิพพานสองครั้ง ครั้งนึ่ง เมื่อพระองค์ได้ตรัสรู้ธรรมเมื่ออายุได้ 35 พรรษา นิพพานต๋อนนั้นเรียกว่าอุปาทิเสสนิพพานธาตุ นิพพานตี้มีเบญจขันธ์ห้านี่เหลือครบ รูป เวทนา สัญญา สังขาร วิญญาณ นิพพานนั้นคือก๋านหมดกิเลสของพระพุทธองค์ คือความโลภ ความโกรธ ความหลงหมดไป โลภ โกรธ หลงบ่มีในจิตใจ๋ของพระองค์ จิตใจ๋ของพระพุทธองค์ก็สดใสไวยะ เรียกว่าจุดสดใสไวยะ เป๋นพุทธะ เป๋นผู้รู้ ผู้ตื่น ผู้เบิกบานแจ่มใส นิพพานครั้งนึ่งเมื่ออายุได้ 35 พรรษา เรียกว่าอุปาทิเสสนิพพานธาตุ นิพพานเป๋นๆ นิพพานเป๋นๆ และหลังจากตี้พระองค์ได้ตรัสรู้ธรรม ได้สั่งสอนธรรม มีลูกศิษย์ลูกหามากมาย เตสน์โปรดเวไนยสัตว์ตังหลายหื้อป๊นจากความตุ๊กข์ตางก๋ายตางใจ๋ เข้าสู่นิพพานเหมือนกับพระองค์ เป๋นผู้มีความสุขสงบเย็น ใจ๊เวลาเถิง 45 ปี๋ พระพุทธเจ้าเผยแผ่ธรรม พร้อมด้วยพุทธสาวกตังหลาย เมื่อเถิง 45 ปี๋ พระองค์ก็เสด็จดับขันธปรินิพพาน นิพพานครั้งสุดท้ายเรียกว่า อนุปาทิเสสนิพพานธาตุ นิพพานตี้ไม่มีเบญจขันธ์ห้าเหลือ หมดตังกิเลส โลภ โกรธ หลง หมด หมดตังขันธ์ห้า ดับสูญนะ ดับสูญ แล้วบ่มีวัฏฏะวนละ กำว่าดับสูญนี่ไปสู่นิพพานังปรมังสุขัง พระองค์บ่มีเจื้อ บ่มีวัฏฏะตี้จะกลับมาสู่โลกนี้ภพนี้แหมต่อไป โลกนี้ภพนี้เต๋มไปด้วยความตุ๊กข์ตางก๋ายและตางใจ๋ เพราะฉะนั้นญาติโยม เฮาก็ปรารถนาจะมาเกิดเหมือนกับพระพุทธเจ้านะ เกิดร่ำไปเป๋นทุกข์ร่ำไป เกิดทุกทีเป๋นทุกข์ทุกทีนะ เกิดมามันจะต้องมีตุ๊กข์ เพราะว่าโลกเนี่ยเป๋นไปด้วยความตุ๊กข์ตางก๋ายตางใจ๋ ก็ไปสู่ตี้นิพพาน นิพพานปรมังสุขัง นิพพานเป๋นธรรมตี้ยอดยิ่งนะ นี่เป๋นโอวาทอุดมการณ์ของพุทธศาสนา ผู้ที่ยังฆ่าผู้อื่นไม่ชื่อว่าเป็นบรรพชิต ผู้ที่ยังฆ่าผู้อื่น จ้างวานฆ่า เอาตั๋วรอดเพียงคนเดียวนะ ก๋านค้ายาเสพติด ก๋านค้าศัสตราอาวุธ ก๋านค้ามนุษย์ ก๋านคดก๋านโกง ก๋านทำร้ายชีวิตผู้อื่นเนี่ยก็ถือว่าเป๋นก๋านฆ่านะญาติโยม ผู้ที่ยังฆ่าผู้อื่นไม่ชื่อว่าเป็นบรรพชิตเลย บรรพชิตแปลว่าผู้ที่มีความสงบนะ บรรพชิตเนี่ยแปลว่าผู้มีความสงบทั้งกายวาจาและใจแล้ว และผู้ยังเบียดเบียนผู้อื่นไม่ชื่อว่าเป็นสมณะเลย ผู้ที่ยังเบียดเบียนคนอื่น เบียดเบียนเข้าของเงินทองสมบัติพัสถาน อู้จ๋าหยังก็เอาเข้าโอ่งตั๋วเก่าหมดอะ ญาติโยม ผู้ที่ยังเบียดเบียนผู้อื่นไม่ชื่อว่าเป็นสมณะ สมณะแปลว่าผู้สงบนะ ผู้สงบ ญาติโยม เป๋นสมณะ เป๋นผู้สงบ นี่เป๋นอุดมการณ์ของพุทธศาสนาว่า ขันติคือความอดทน เป๋นตบะ เป๋นธรรมะเผาตี้บาปตี้ยอดยิ่ง ท่านผู้รู้ทั้งหลายสรรเสริญว่านิพพานเป๋นธรรมยอดยิ่ง นิพพานังปรมัง วทันติพุทธา ท่านผู้รู้ทั้งหลายว่านิพพานเป๋นธรรมยอดยิ่ง นะหิโตปปะชิโต ปรูปคาติ ผู้ยังฆ่าผู้อื่นได้ชื่อว่า ไม่ชื่อว่าเป๋นบรรพชิตเลย สมโณโหติปรังวิเททยันโต ผู้ที่ยังเบียดเบียนผู้อื่นอยู่ไม่ชื่อว่าเป๋นบรรพชิตเลย อันนี้เป๋นอุดมการณ์นะญาติโยม อุดมการณ์ วันต่อไปก็เอาหลักก๋าน หลักก๋านของพุทธศาสนา หลักก๋านแล้วก็วิธีก๋าน วิธีก๋านมาอู้มาจ๋า มาสาธยายหื้อท่านตังหลายได้ฮับทราบฮับฟังในวันต่อไป วันนี้ต้องขอขอบคุณอนุโมทนาท่านผู้ฟังตังหลายมา ณ โอกาสนี้ วันนี้ต๋อนบ่าย ต๋อนบ่ายโมงก็จะมีก๋านประชุมของคณะกรรมการศรัทธาจาวบ้านวัดพระพุทธบาทอุดม ตี้ศาลาพุทธบริษัทสามัคคี ก๋านประชุมวันนี้เปื้อจะสรุปแบ่งงานผลงาน เตรียมความพร้อมในก๋านจัดงานในเดือนมีนาคม มีนาคมเฮาจะมีงานใหญ่งานหลวง เรียกว่างานปอยหลวง งานทำบุญอายุวัฒนมงคล วันตี้ 20 21 22 มีนาคมพุทธศักราช 2567 นะ วันนี้ก็จะมีก๋านประชุมเตรียมความพร้อมต่างๆ ก็เจิญจวนญาติโยมตี้เป๋นศรัทธาวัดพระพุทธบาทอุดม เป๋นคณะกรรมการคณะศรัทธาพร้อมกั๋นตี้พุทธบริษัท ศาลาพุทธบริษัททางทิศเหนือของวิหารเนอะ เวลาบ่ายโมงเป๋นต้นไป วันนี้ได้มาปะมาปบญาติโยม ท่ามกลางความหนาวออดฮอดตี้สาย ตี้สายมาเนี่ย เวลาขวายมาหนาวออดฮอด เย็นๆ อากาศดี ขอความผาสุกความเจริญความมีธรรม จงมีแก่ศรัทธาสาธุชนท่านผู้ฟังทุกท่าน ขอท่านตังหลายจงประสบสุขโชคดี ประกอบไปด้วยอายุ วรรณะ สุขะ พละ เหมือนกั๋นทุกรูปทุกท่านทุกคน รายการธรรมะประทีปส่องตาง ต้องขอลาก่อน ขอผู้ฟังจงตั้งมั่นจิตหรรษา ด้วยธรรมะขององค์พระพุทธา ได้นำพาให้เกิดความสุขสงบเย็น ขอเจริญพร